గ్యాల్వేదా మోడ్రన్ ఆయుర్వేద. గ్యాల్వేదా మోడ్రన్ ఆయుర్వేద మన చుట్టూ ఉన్న కాలుష్యం వల్ల మనం పీల్చే గాలి పొల్యూట్ అయ్యి మన శ్వాసనాళాలు అలాగే ఊపిరితిత్తులకి హాని కలిగిస్తుంది. అంతేకాకుండా మన ఇమ్యూనిటీ పవర్ తగ్గి జలుబు దగ్గు లాంటి శ్వాసకోశ రోగాల బారిన పడుతూ ఉంటాం. ఇప్పుడు ఉన్న పరిస్థితుల్లో జలుబు దగ్గు వంటి వ్యాధులకి సరైన చికిత్స తీసుకోకపోతే ఆస్తమా ఇంకా లంగ్స్కి సంబంధించిన దీర్ఘకాలిక వ్యాధుల బారిన పడే ప్రమాదం కూడా ఉంది. బయట ఉన్న దుమ్ము ధూళి వలన మనకి తరచుగా గొంతుకు సంబంధించిన ఇన్ఫెక్షన్స్ కూడా వస్తూ ఉంటాయి. ఈ శ్వాసకోశ వ్యాధులన్నిటికీ బాయ్ బాయ్ చెప్పే రోజు వచ్చేసింది. ఎలా అంటారా? గ్యాల్వే వారి గ్యాల్వేదా కాఫ్ అండ్ కోల్డ్ సిరప్. ఈ సిరప్లో గొప్ప ఆయుర్వేద గుణాలు కలిగిన మూలికలున్నాయి. గ్యాల్వేదా కాఫ్ అండ్ కోల్డ్ సిరప్లోని మూలికలు వాసక్, ఇది జలుబు దగ్గు నుంచి విముక్తి కలిగించి శ్వాసనాళంలో పేరుకున్న కఫాన్ని కరిగిస్తుంది. కంటకారి, ఇది గొంతు నొప్పి నుంచి ఉపశమనం కలిగిస్తుంది, అలాగే గొంతులోని ఇన్ఫెక్షన్ని కూడా దూరం చేస్తుంది. అతి మధురం, ఎగువ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్తో పోరాడుతుంది. ఆయాసం కానీ పడిసం కానీ వీటన్నిటి నుంచి విముక్తిస్తుంది. తులసి, ఆరోగ్యాన్ని మెరుగుపరిచి దగ్గు జలుబు ఆస్తమా సైనస్ వంటి శ్వాసకోశ రుగ్మతల నివారణగా పనిచేస్తుంది. ఈ గ్యాల్వే వారి గ్యాల్వేదా కాఫ్ అండ్ కోల్డ్ సిరప్ని ప్రతిరోజు 1 టీ స్పూన్ చొప్పున 2 సార్లు తీసుకోవడం వల్ల జలుబు దగ్గు మరియు ఆయాసం నుంచి మొదలగు శ్వాసకోశ రుగ్మతల నుంచి విముక్తి పొందవచ్చు. మరెందుకు ఆలస్యం, గ్యాల్వే వారి గ్యాల్వేదా కాఫ్ అండ్ కోల్డ్ సిరప్ని ఇప్పుడే ఆర్డర్ చేయండి.